เจริญสุข เจริญธรรม ญาติสายญาติโยมตังหลายเนาะ วันนี้มาเถิงบ้านนาเหลียงเนาะ แม่สมฤทธิ์เนาะ แก้ไขข่าว กูเตื้อฮ้องเปิ้นว่าแม่สำริด สำริด เปิ้นเลียด เปิ้นว่าหยัง เฮาก็สำริดติ๊กๆ อะ บ้านนาบ่าเขียว บ้านนาเหลียงเนาะ วันนี้ได้เดินทาง ตะคืนได้พักตี้ป่าจ๊าบ้านกอดแก้ว แล้วก็อู้กับอี่แม่ตะวาว่า บ้านนาเหลียงไก๋ก่อ เปิ้นว่าบ่ไก๋ บ่ไก๋ก็พอจะมาได้ แต่ว่าวันนี้ถ้าจะเดินมาก็จะเถิงค่ำเถิงมืด แล้วก็วันนี้โยมแม่เปิ้น คณะเปิ้นจะไปอันแห่ ขบวนแห่กับพระธาตุแจ้แห้งเปิ้นเนาะ ประจ๋ำปี๋ ก็เลยว่าอันจะไปหาเจ้าๆ ก็เลยได้วานคนขับรถของลูกของโยมแม่ โยมแม่ศรีแพมาส่งนะ ต๋อนนี้จะหื้อปบปะกับคนงามบ้านนาเหลียง นี่ นี่ นี่ของจริงนี่ ศรัทธานะ อันนี้แม่เสื้อขาวนี่แม่สมฤทธิ์ แม่สมฤทธิ์บ้านนาเหลียง อายุเต้าใด 76 เนาะ 76 เนาะ งวดนี้เนาะ เอาคนเดียว ซื้อคนเดียว อันนี้เหรอ ตังหน้านี่เหรอ เสื้อลาย ขอดคำตันเจ้า ขอดคำตัน อายุเหรอ 71 เจ้า 71 โอ้ ดู อันนั้น 76 71 เนาะ น้อย 71 อี่ป้อเหรอ 80 แล้วเจ้า ป้อหยัง ป้อกองคำ ป้อกองคำดู เข้าคำตึงนั้นเนาะ เจ้า ป้อกองคำ กองคำ กองคำ กองคำนี่ ขนาดกองยังเป๋นคำนะ อันนี้แสดงว่ารวยเสี้ยงตี้ละ เออ เนาะ กองคำ กองคำ นามสกุลหยังก่อ หลวงขันคำดู แฟนกา อ๋อ แฟนนี่ยังบ่ใจ้สามีเนาะ จีบกั๋นแต๊ๆ เนาะ ฮะ จีบ เออ จีบกั๋นแต๊ๆ เดี๋ยวก็ได้เป๋นผัว เออ เนาะ อันนั้นก็เป๋นญาติของโยมแม่เนาะ อันนี้ก็ลักฟังรายก๋านพ่อง ฟังพ่อง อันนั้นก็เป๋นเจ้าอุตรดิตถ์เนาะ เจ้าอุตรดิตถ์มาอยู่บ้าน ย้ายมาอยู่แล้วเนาะ เออ อันนี้พี่สาวนี่อุตรดิตถ์หรือว่า โอ้ ตะกี้อู้ไทยเหมือนกับคนอุตรดิตถ์อะ อู้ไทยชัด คุยกับน้ำฝนเนี่ย โอ้ คุยประจ๋ำเหรอ โอ้ เสียงสำเนียงมาเมียงเด้ เออ สำเนียงดีน่ะ แต๊นะ อ่ะ จริงๆ ยังคิดว่า ยังเมื่อกี้สงสัยว่าเป๋นน้องของแม่ ทำไมสำเนียงไปอุตรดิตถ์ อันนี้เปิ้นเลี้ยงหลาน อุตรดิตถ์ หลานไปตอนพ่อตาย ตอนพ่อเสีย อ๋อ สำเนียงได้เลย สำเนียงดีมาก วันนี้มาปบปะกับศรัทธาปี้น้องเนาะ ขอบคุณนะ ตี้อันฟังรายก๋านวิทยุ อาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว เปิ้นว่าไปเดินธุดงค์ก็ลวดไปเยี่ยมศรัทธาไปตวย บ่ต้องฟั่งอะเนาะ ไปเมืองน่านสักเดือนอี้ว่ะ เดี๋ยวจะมาสองเดือนสามเดือน ก็คงจะอยู่ได้หลายวันอยู่ ก็มาเดี๋ยวนี้ คือตั้งใจ๋ละ อย่างแม่สมฤทธิ์นี่อยู่ แม่สมฤทธิ์นี่อยู่ในรายจื้อตี้จะมาหาหื้อได้นะ แม่สมฤทธิ์ ป้อน้อยสมเพชร กับนี่แทรกมา แทรกมานี่ บ่เกยเกิดมาก่อน แม่ศรีแพนี่ อี่แม่ใค่หัน ใค่หันต้านสักครั้งนึ่ง เปิ้นนัดเฮาตี้พระธาตุแจ้แห้ง แต่ว่าอุตส่าห์มาตี้บ้านเปิ้นอี้นะ วัดบ่า บ้านกอดแก้ว ได้มาหันบ้านหันจองมัน เวลาฟังรายก๋าน เวลาอี่แม่โทร เฮานึกออก เฮานึกออกว่าบ้านอยู่หั้นอย่างนี้นะ มันจะนึกหน้ากั๋นนะ ใจ้ ใจ้ มันนึกออกนะ มันส่วงใจ๋เฮานะ เดี๋ยวนี้ เดี๋ยวลุกบ้านอี่แม่ไปจะไปหาป้อน้อยสมเพชร ป้อน้อยสมเพชรบ้านแฮดอีกอะ บ้านแฮด เออ บ้านแฮด เดี๋ยว ไปอันปู้นน่ะ หันนกปู้นน่ะ เออ น่ะ ไปป้อน้อยสมเพชร เออ แม่จริม ป้อน้อยสมเพชรกับแม่ผิน บ้านเดียวกั๋น เดี๋ยวจะแวะไปหาเปิ้นให้ครับ ครูบาอาจ๋ารย์คลื่นสีขาวเปิ้นใค่มาแอ่ว เปิ้นใค่มาจัดกิจกรรมเพศ แต่ว่าอย่างว่านะเนาะ งานมันบ่ค่อยตรงกั๋นนะ บางเตื้อเปิ้นว่าง เฮาบ่ว่าง เฮาว่าง เปิ้นบ่ว่างเนี่ย แล้วก็งานแต่ละรูปละองค์กั๋นนัก อาจ๋ารย์พระครูภิวัฒน์นี่เปิ้นมาสีคำเรดิโอ ต๋อนแล้วงานศพไผ เปิ้นมาสำรวจ เจ้าก็ไปวัดเปิ้นนะ เจ้าไปเตื้อละ ปากทางเจริญนะ เจ้าไปสองเตื้อละ เออ ปี๋นี้เฮาไปหล่อเตียน ตุ๊เบิ่มน่ะ ลูกแม่แต้มนั่นน่ะ ฮู้เอา ฮู้จัก เบิ่มจะได้ก็ได้อะเนาะ ฮู้จัก ลูกป้อหยังแม่หยังนี่ฮู้อะ หันกำเตื้อเนาะ ปี๋นี้จะจวนไปแอ่วนี่นะ จะจวนไปอันหล่อเตียนเน่อ นะ ไปส่ง เออ ก็เหมารถไปกั๋นก็ปู้นดอยสะเก็ดปู้น หลอดไปแอ่วเจียงใหม่ เออ ลำปางนะ ไม่ได้ลำปางนะ เชียงใหม่เนาะ เออ บ่ไก๋ บ่ไก๋ ลุงนี้ไปนี่นะ เฮายังเดินมาแผวเพ่นี่ มันบ่มีรถเหมือนกั๋นเนาะ ละเหมารถตู้ไปแหกกั๋นกั๋น เออ เหมารถตู้ไปแหกกั๋นไปแหก จะได้ไปหัน โอ้ มันตึงมีคนกาบหมู่เฮานี่ก็ได้กั๋นนี่ เออ ปี้อ้ายของครูโก้นี่ก็อยู่ดอยสะเก็ดนั่นน่ะ น่ะ เปิ้นไปแอ่วตวยกั๋น โอ้ จะได้ไปหันภาพ โอ้ วัดเปิ้นยังสวยงาม ไปหัน วัดดอยสะเก็ดนั่นน่ะ วัดดอยสะเก็ด ได้ไปหันมา อ่ะ เปิ้นคนบ้านเฮานี่อ่ะ ตุ๊เจ้าบ้านเฮานี่ก็ไปอยู่ปู๊นน่ะ ตุ๊เจ้าเป๋นคนบ้านเฮานี่นะ เจ้าคุณน่ะ ตี้ไปอยู่วัดดอยสะเก็ดอ่ะ เออ เป๋นเจ้าคุณ คนบ้าน คนตังเมืองน่านเฮาเนี่ย จะจวนไปแอ่วปู๊นน่ะ หล่อเตียน โอ้ กำนี้ได้ปะกั๋นหมดอ่ะ ถ้าไปหล่อเตียนนี่นะ แต่ปะกั๋น บ่ได้ตั๊กกั๋น คนนัก ต๋อนตี้เปิ้นอันสืบจะต๋าตุ๊เจ้าอันนิคมไง พระครูอภิวัฒน์ หลายปี๋ละ เจ้า นี่นะ เออ 4-5 ปี๋ละ นี่แต่ชอบอยู่นักท่องเที่ยวนะ ไปไหนไปหมด ปาไปเนอะ ปาไปเนอะ มันละปะ เออ อันนั้นปี้กับน้องจะได้ผิวเหมือนกั๋น อันนี้คนละป้อ อ๋อ ป้อแม่เดียวกั๋น ป้อแม่เดียวกั๋น แต่หน้า ใช่ ใช่ ผิวขาวไปหมด ผิวขาวไปหมด นี่ผิวดำไปหมด เออ นี่กั๋น เพื่อนไปวัด ถ้าไปใส่บาตรแล้วก็ไปเรียกนั่นน่ะ แล้วแต่น้าน้อยว่ะ ได้ไปจะไปก่อ น้าน้อย ไป น้าน้อยจะไปเดินไป เดี๋ยววันนี้จะไปอันตี้บ้านอันแฮดแหกกำ แล้วก็จะไป เสร็จจากบ้านแฮดจะหื้ออ้ายเปิ้นไปส่งตี้อันวัดภูมินทร์ แล้ว เออ แล้วก็จะเดินออกไปหาหลวงป้อบุญมี คนเฒ่าคนแก่ต๋ามในเวียง เจาะนอนป่าจ๊าในเวียง คืนวันพุธก็ไปน้าน้อย เนาะ อันนี้อันจ้างส่วนตั๋ววันนี้ เป๋น วันหน้าจะเป๋นผู้อาจ๋ารย์บ้านเหมือน เออ นี่ เนี่ย อะหยังก็สืบจะตั๋วจะต๋าเปิ้นทำอันนั้นเนี่ย ทำส่งวัดต่างๆ ขอบคุณหลายๆ เนอะ ตี้ฟังรายก๋าน แล้วก็ฟังกั๋นไปติ๊กนะ เจ้า เจ้า ฟังกั๋นไปติ๊กๆ เจ้า นี่กะ พระครูสังวรว่ะ สังวร สังวรศิลาภิรักษ์ อันนั้นเปิ้นจะอันวันตี้ เปิ้น 10 อย่าง 16 ใช่ไหม เออ วันตี้ 16 16 วันนี้ 16 เปิ้นจะ พระนิคมเนี่ย ตุ๊เจ้านิคมเนี่ย อ๋อ ล่ะ พระครูพระภิวัฒน์นะ พระครูนั่นเปิ้นบ่ได้อยู่ เจ้า เจ้า อาจ๋ารย์งานนะ เดี๋ยวท่านเป๋นงานรองเจ้าหน้าอำเภอแหม สู้เฮาบ่ได้ เฮาเป๋นเจ้า ตุ๊เจ้าขี้ปู นอนแต่ป่าจ๊าเนี่ย บ่หัวใจบ่ต๋อมเลยเนาะ ฮะ อยู่ในป่าจ๊า บอกหื้อเปิ้น บ่มีมดมีแมงนะเนาะ บอกหื้อเปิ้น ไปต้องบอกหื้อเปิ้นไป บอกเดี๋ยวเจ้าไข่พูดไม่เนาะ ฮะ เอิ้นใส่ ป่าจ๊าเลยอะ เออ มีล่ะ ตับปิ้งล่ะ มีล่ะ มีก่อ เออ อากะ อากะ โอ้ย เอี้ย ผีก็ใจ๊กำคนนี่ก็ได้ ผีใจ๊กำคน เฮาไปนี่เอิ้น เจ้า ฮะ อิติปิโสว่าจ้างก่อ โอ้ จบข่าว อิติปิโสภะคะวา อะระหังสัมมา นี่ท่องกำบทเดียวเน่อ ขนาดผีกำตี๋นอยู่ยังซั่ว มันฮ้อน คาถาพระพุทธเจ้า อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธภะคะวาติ เหลือขี้ข้านสวดยาว อิติปิโส วิเศษเส อิเสเส พุทธนาเม อิ อิเมนา พุทธตัง โส อิ อิ โสตัง พุทธปีติ อิ สวดย่อ อิติปิโส วิเศษเส อิ บทเนี่ย กลับไปกลับมาเนี่ย ผีมัน นะ ความจริงแม่จิตเฮา จิตเฮาตี้หลอกตั๋วเก่า ถ้าผีแต๊ๆ นี่มันจะหลอก จะหลอก เปิ้นมีแต่ขอส่วนบุญ แต่ตี้หลอกเฮาเตวดา เตวดาอันธพาลก็มี เตวดาตี้ชอบแกล้งคนก็มี เตวดาบางต๋นชอบแกล้งตุ๊เจ้าลองของ มี ลองกับเฮาบ่ได้ เฮาเอ็กใส่ เออ บ่ใจ้เฮาบ่กั๋วนะ ไอ้เนาะ เฮาก็กั๋ว แต่มาหื้อหันกำ ถ้าจะกอดแต๊ๆ มาหื้อหันกำ ถ้าอย่างอี้บ่เอา เออ พูดอย่างนี้เลย เมื่อก่อนเป็นคนไม่กลัวผี และชอบทำบุญ และชอบบูชาทุกปีใช่ไหม ทีนี้มาหาในกลางวัน ตั้งแต่นั้นมาบอก ไม่ต้องมาก็ได้ เออ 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 ไม่ต้องมาก็ได้ ไม่กลัว แต่ว่าไม่ได้ท้าทายไง เออ ไม่อยากให้มา ว้าย ไม่อยากให้เห็น ท้าทายแต่ว่าไม่ได้คนขวัญอ่อน 3 โมงไม่ ถ้าเฮาจิตใจ๋เฮาแข็ง ไม่เปิ้นกำใจ๋กวน ไม่สบาย จิตใจ๋เฮาแข็ง เฮาเบียดเบียนอย่างตี้ว่าน่ะ ต่างคนต่างอยู่น่ะกะ เฮาก็ทำงานไปนั่นก่อนนั่นไป เออ จะมาเข้าเราด้วย นี่อีน้องก็ได้ลุกลามหยังของใผของมัน แต่จะไปกึ๊ดระแวง บางเตื้อคนเฮามันกึ๊ดระแวง เอ๊ะ มันหยังนะเอี้ย ใจ๋มันไปกึ๊ดหาผีแล้ว ไปกึ๊ดสักเม็ด จิตของคนเฮานี่สำคัญตี้สุด ถ้าเฮาเป๋น เฮามีหยังสักอย่าง ลองกึ๊ดเรื่องผีพ่องน่ะ ลองกึ๊ดเรื่องผี เออ กึ๊ดเรื่องผีว่า มันลังมาตังหลังนี่ไกล ลองกึ๊ดพ่องน่ะ นี่แม่ เจ้า แค่เฮากึ๊ดนั่งก๋างวันก็จ้างแต่นั่ง เอ๊ะ อู้ เฮากึ๊ดเถิงเรื่องผีเรื่องสาง มันลังมาตังหลังพ่อง ลองเยียะพ่อง มันจะเหมือนกั๋นวูบวับวูบวับนะ อันนั้นน่ะจิต จิตเฮา บางคนนี่เขาใส่ไฟตังหลัง เออ จิตเฮา กินยาอะ ใส่ไฟตังหลัง ไปส่อง ส่องผี โอ้ เอาส่อง ส่องกั๋นเอ๊ะ ไฟตังหลังส่องกั๋นมา มีเป๋นสปะเนาะ อันนี้เขาเล่ามามั้งอะ มันจั่งอันนี้เนี่ย ไม้มันจั่ง ไม้ยางเนี่ย มันจั่งหักลง พวกเฮ้ย พวกเฮ้ย เยี่ยมมาก เอาผีเดินมาแล้ว เปิ้นจะ เด็กๆ แค่กลัวเงาไม้ กลัวหันผี ใช่ เอ้า เป๋นเงา ต้องเข้า หมู่นี้เฮาต้องไป ยิ่งกั๋วยิ่งเข้าหา พระพุทธเจ้าสอนอย่างนั้นนะ สอนหื้อพระภิกษุสงฆ์ตังหลาย ภิกษุตังหลายนี้ นอนป่าจ๊าเป๋นวัตร ถ้ากั๋วหื้อเข้าไปป่าจ๊า จะได้ฮู้ว่าความกั๋วคือหยัง นี่ ป่าจ๊าก็ดี เฮือนว่างก็ดี ตี้วังเวงอะ ใต้ต้นไม้ก็ดี ตี้ต๋าใดตี้กั๋วเข้าไปอยู่ต๋านั้น ป่าจ๊านี่เฮาไป วิธีเลือกป่าจ๊าก็คือต้องใก้เมรุ เพราะมันเป๋นสิ่งตี้คนกั๋วตี้สุดนี่เนาะ ใก้เมรุ ต้องอยู่สะอาด ต้องดูอย่างนั้นอะ ต๋าใดตี้มันน่ากั๋วอยู่ต๋านั้น ถ้าไปอยู่ตี้อื่นตี้เป่งๆ เวลาผ่อไปตี้หั้นเนี่ย มันจะกั๋วอยู่หั้นน่ะ ถ้ามันไปนั่งจุมพุมตี้กั๋วหั้น มันก็จบข่าวอะ มันก็บ่กั๋วหยังล่ะ เออ นะ จิตของคนเฮานี่สำคัญตี้สุด มันหลอกตั๋วเฮา มันหลอกตั๋วเฮา มันจะเป๋นสร้างเป๋นภาพเป๋นนี่ปู้นน่ะ สร้างเป๋นภาพเป๋นคอปุดคอขาดก็มี จิตของคนเฮา แต่เฮาบ่ฮู้ พลังของคนเฮามีนัก อย่างเปิ้นว่าไฟไหม้แบกองค์น่ะกะ สิ่งตี้ซ่อนอยู่ในตั๋วเฮา เฮาบ่ใจ้ฮู้ มันปรุงแต่งขึ้นมาเป๋นตั๋วเป๋นต๋นเนี่ย ความจริงมันใจ้เรื่องอื่น เป๋นจิตเฮา พอไฟดับแล้วยกองค์ไม่ได้ เออ น่ะ น่ะ เนาะ หมู่นี้ป้นตี้กั๋วแล้วก้า วันนั้นก็ไป เขาเป๋นรุ่นปี้ เฮาไปตวยหาเขาหมดน่ะ เนาะ เออ กั๋วได้ กั๋วอย่างไม่กลัวผี แต่ว่า แล้วเขาทำไมมาสวดมนต์ให้เราฟัง แล้วเราไม่เข้าใจ ที่ไหน อ๋อ ที่แหลมฉบัง ตอนนั้นเขามีคนเปิดร้านนวดให้ใช่ไหม เออ ครับผม ประมาณ 10 โมงเช้าอะ เราไม่สบาย เราก็ขึ้นไปนอนชั้น 3 ช่างยังทำบันไดอยู่เลย ช่างสองคน เราได้ยินหู เราได้ยินช่างคุยกัน แต่เหมือนเขาจะมาอำเรา เราดิ้นแล้วไม่หลุด แล้วแบบเราปวดหัว สวด ถ้าผีหลอก แล้วทำไมเราได้ยินช่าง เราก็เรียกให้ช่าง แต่ช่างไม่ได้ยินเรา เราก็เลยหันไปมอง บอกว่าทำอะไรแบบเหมือนแบบขนมันลุกแล้วเหมือนแบบพยายามจะเข้าเราแล้ว อ๋อ เราก็บอกเราไม่เข้าใจจะเอาอะไร เราคิดว่า เราบอก เอ้ย เราเป็นอะไร เราอยู่แหลมฉบัง มีคนเปิดร้านนวดให้เป็นแม่บุญธรรม เอ้า แล้วใครมาสวดมนต์ เราก็มองไง มองแล้วทีนี้มันไม่มีขา มันไม่มีเข่าอ่ะ มันจะมีแต่ช่วงบนขึ้นไปเป็นหัวดำ เอ้ย เป็นคนดำผิว เออ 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 ขนลุก อ๋อ สูง เหมือนไม่ใช่คนไทยอ่ะ เหมือนเป็นพม่าหรืออะไร แขก เป๋นแขก เป๋นอะไร ไม่ ไม่ พม่าเลยเหรอ มันสวดเหมือนพระ แต่ว่าไม่ใช่ อ๋อ นี่เปิ้นจะไปแห่แล้วกะ ไม่ใช่พระ ฮะ ไปเจ้า ไปกิ๋นเลี้ยง อ๋อ ไปกิ๋นเลี้ยง เออ ไปกิ๋นเลี้ยง นั่นแหละ สวดแต่ว่ามันไม่ใช่พระไทยไง มันก็เลยปวดหัว บอกจะไปแห่แต่ 3 โมง เออ เออ เจ้า เออ วันนี้จะไป 9 โมงน่ะ อ๋อ นี่นะ จะไปเข้า เปิ้นไปกิ๋นเลี้ยง สวดมนต์ก็ไม่ถูก ทำไงก็ไม่ไป ทำไงดีวะ จะตายแล้วอะ เรียกให้ช่างแต่คอแหบ ช่างก็ไม่ได้ยินเรา เขาก็คุยกันนุ่งนิ่งนุ่งนิ่ง ทำบันไดปูกระเบื้อง สวดมนต์ไม่ไป ตาสอนไว้ว่าให้เรียกพ่อแม่ให้ช่วย ทำไงดีว่าพ่อแม่ช่วยด้วย แบบ เราอะตะโกนสุดเสียง แต่ไม่มีใครได้ยินใช่ปะ ลุกขึ้นได้เลยเราอะ เอ้า แม่เลี้ยงจะไปไหนกั๋น ฮะ ไปอะหยังก็ ฮะ กิ๋นเลี้ยง กิ๋นเลี้ยง เออ เดี๋ยวจะไปตวยคน สาธุเน่อ ตุ๊เจ้าลำปางมาแอ่วหา เฮาจับพอดี เฮาท่าหมู่นี้ เฮาจะปั๋นปอนพร้อมกั๋นเนี่ย เออ อันนี้แหมเหรอ เก้าอี้นี้เหลือ เหลือ อ่ะ ปี้นั่ง อ่ะ นั่ง นั่ง เก้าอี้นั่งเลย อ่ะ นั่ง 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 เอา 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 ใผจะเอาปอนจ่ายมา สาธุเน่อ อาจ๋ารย์นั้นเดินธุดงค์จ้วยเหลือโรงเรียนขนาดเล็ก อันนี้ก็จะไปหอม หอมโรงเรียนขนาดเล็ก เจ้าจะ ไปตังหน้าปู้นเนี่ย เออ ไปตังหน้าเน่อ ถ่ายรูปต๋อนสภาพดีๆ ไปเหีย แล้วบึดต๋อนนั้น กิ๋นเลี้ยงแล้วผ่อแหมสภาพเน่อ เออ สาธุ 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 เจ้า บ่เป๋นหยัง บ่เป๋นหยัง นั่งนี่ก็ได้ แค่ขายังดี เอา เจ้า เอาละเนาะ เดี๋ยวจะหลอดปั๋นปอนตวยกั๋น อ่ะ อี่แม่เกณฑ์เหีย แม่ มา แม่รีบเกณฑ์เนี่ย เดี๋ยวอัน เฮาจะไปตี้อื่นอยู่ แล้วอี่แม่ก็จะไปแห่ไปหยังกั๋นอยู่ รอก้ำนึ่งนะเจ้า รอ รอหยัง ป้อหมื่นแหมก้ำนึ่งเปิ้น ป้อหมื่นอยู่ไหน อยู่บ้านเจ้า มา อ๋อ มาปู้นแล้วกะ อ๋อ ขายยาแหมน้อยเนาะ เออ ขายยา ขายยา นะ ถ้ามาแล้วโทรหาจิมเนอร์ เอ๊ะ โทรหาเปิ้นแล้ว อ๋อ เหรอเจ้า เออ เนาะ อาจ๋ารย์นั้น เดินจากลำปางมาวันตี้ 19 มาเถิงนี่ มาเถิง เดินอ้อม เดินไปอันพะเยาอยู่ เพราะว่าติดค้างศรัทธา ว่าอู้ในรายก๋านว่าเดี๋ยวจะไปแอ่วหา เดี๋ยวจะไปแอ่วหา เดี๋ยวจะเดินไปน่ะ เจ้าตี้อู้ในรายก๋านวิทยุน่ะ เออ เจ้า เจ้า พระมหาสมชาติ มีแต่คนฟัง พระมหาสมชาติ ชาตปัญโญ ตี 3 ก็จะออกแล้วว่ะเนาะ ฮะ ตี 3 ก็จะจัดรายก๋านแล้วว่ะเนาะ ใจ้ วันนั้นตี 3 จัด เขาว่า ปี้น้องเมืองน่านโทรมาหาจิมเนอร์อี้เนาะ เป๋นได้พ่องอี้นะ ดับปิ้งอะ มีใผโทร เจ้า บ่เป๋นหยัง มีใผโทร เอานั่งดีๆ เดี๋ยวเพราะว่า เดี๋ยวจะบอกเลขอยู่ นั่นๆๆ เจ้า เจ้า อัน น่ะ เรียบร้อย ก็เดิน เฮาอัน ตั้งใจ๋จะไปแอ่วหาศรัทธา อู้เปิ้นไว้ เดี๋ยวจะไปแอ่วหา อาจ๋ารย์เดินมาตังบ้านแม่พ่องนี่น่ะ พะเยาก็จวนเนาะ พะเยาเมืองพานอย่างนี้ ก็เลยว่า ไหนๆ ก็จะไปน่านแล้ว อ้อมตางปู้นนี่กะ เข้าอันงาว มาพะเยา พะเยาเดินสุดไปหาอันแม่ใจ๋ ตี้แยกอันแม่สวยน่ะ ถ้าแล้วเฮาเดินอันจากลำปาง มาอันเวียงป่าเป้าออกปู้น ออกสายเจียงใหม่สดไปอันท่าตอน ออกแม่จัน อ้อมไปเจียงแสนเจียงคำ แล้วสดมาตี้อันแยกแม่สวย แถวนี้ก็เลยจากลำปางมาเดินมาจดกั๋น ได้ เดินมาจุกั๋นตี้อันแยกแม่สวย ไปจุแม่สวยปุ๊บ เขามาฮับหั้นปิ๊กไปงานวังเหนือ แล้วคือเขามาส่งตี้อันป่าจ๊าแม่ต๋ำ ป่าจ๊าแม่ต๋ำก็เดินมาดอกคำใต้ จุน จุนก็สดไปเจียงคำ ทีแรกจะขึ้นหยังก็ สะเกินอีกอะ เปิ้นว่า ต๋อนนั้นน่ะ สะเกิน สะเกินนี่ละจื้อ เออ อันไปเถิงปู้น ป้อนั้นว่า โอ้ อาจ๋ารย์ไปเนี่ย ตางเพศลำบากกั๋นดารนะ เอ๊ะ มันบ่ค่อยมีบ้านคน แล้วอันป้อครูตี้อันพะเยาไปฮับเฮาตี้เจียงคำ มาส่งตี้อำเภอปง เดินจากปงมาเชียงม่วน เชียงม่วนมาบ้านหลวงเนาะ บ้านหลวงเจ้า เออ เต้าขึ้นดอยมาตี้อันบ้านหลวง เขาว่า พะโธ่ ดอยนี่อย่ามา นี่เนาะ มาเถิงก๋างลิงยังน้ำมันหมดอะ มันตึงเดินบ่ออก ผ้ามันเปียะ มันจักเฮาเอี้ย ผ้ามันเปียะ ดอยก็ดอยเกินน่ะ จะว่าดอยเหงาอีกก็บ่ได้ มันก็เป๋นดอยเนาะ เดินขึ้นมา เฮ้ย ถ้ายกขาสูงก็บ่ได้จะถอย เอ้ย ยกขาก้าวยาวก็บ่ได้ มันจะถอย ต้องก้าวซอกแซกซอกแซกเอาอะ ไปเถิงก็ไปปะใส่ฮาวตี้เปิ้นอัน เปิ้นกั๋นรถตกหั้นน่ะ เจ้า มันมีฮ่อมหั้นหน่อยอันละ เจ้า ก็แซะเข้าฮ่อมหั้น เอาผ้าตาก นั่งเมอะตี้เฮาหั้น โธ่ แก่เองกั๋นเนาะ เออ เออ ผ้า จ๋นผ้าแห้งอะ สักบ่เถิง 10 นาทีก็ผ้าแห้งน่ะ ฟังรถขึ้นมา เออ มันตึงขึ้นมาดีๆ สักกั๋นน่ะ แสดงว่ามันจริงเนาะ เออ รถ เออ ขึ้นมา เฮาว่า โธ่ เออ ขึ้นมาหั้น จ๋นมาเถิงอัน วันนั้นไปได้ฉันหยังสักกำ เรื่องของเรื่องบิณฑบาตได้ข้าวหลามสองบอก ข้าวต้มสองอัน อย่างละสอง นมแหม นมน้ำแหม สอง อย่างละถุงสองถุง เพราะมันจะเป๋นร้านขายกับข้าวเนาะ เป๋นร้านขายของทั่วไปนะ ได้หมดอันน่ะ ก็มาไปเถิงป่าจ๊าตี้บ้านนั้น ปงสนุกเจียงม่วน ก็เลยไปฉันหั้น โอ้ ก่ำลังจะฉันข้าว ก็ว่าข้าวต้มสองห่อนี่ก็กุ้มกั๋นเนาะ ต๋อนนี้เนาะ จะเก็บไว้เหียห่อไว้ต๋อนนี้ก่ะ โอ้ บ่าแดงแบบแก่งหางเด็กๆ เข้ามาหั้นว่ะ มาในป่าจ๊าหั้น เออ ปั๋นกั๋นคนเกิ่งบ่เฮ้ยก่ะ เตะบ่าแดงเหียห่อ เฮาก็กิ๋นเหียห่อ แล้วอันข้าวหลามน่ะ ข้าวหลามเนี่ย เฮาปะคนเฒ่าอยู่หน้าหั้น เออ เหล่านี่ เออ ข้าวหลามสองบอก หนักลงไปหนักนี่เนาะ เอาข้าวหลามปั๋นคนเฒ่านี่กับนมนี่ก่ะ ไป เอาไป ก่ำลังจะปั๋นเปิ้น โห คนเฒ่าหั้นมาแหมคน จ๋ำเป๋นข้าวหลามคนละบอก นมคนละก่อง ขนมเหีย หื้อคนนั้นแหมคนก็หื้อเต้ากั๋นนี่น่ะ เลยจะน้อยใจ๋อะ ตั๋วเก่าก็บ่เหลือหยังกำนั้น เหลือน้ำอยู่สองขวดก่ะ เดินมา เฮาก็ว่าตังหน้าตึงมีอีกอะ โอ้ ธัมโมสังโฆ จากเจียงม่วนมา เป๋นว่าคืนติ๊กๆ เนาะ บ่มีบ้านคนอะ บ้านเปิ้นอยู่ไก๋ไง บ้านเปิ้นอยู่ไก๋ห่างตัง ขึ้นมา โอ้ จะกิ๋นน้ำนักก็บ่ได้ น้ำขวดใหญ่กว่านี้สักหน้อยก่ะ ก้อยจิบมา จิบมา มาเถิงตี้ว่าหั้นตะกี้อะ น้ำเหลือสัก 2 นิ้วเนี่ย มึงเฮ้ย จะไปเถิงไก๋ ฟังเสียงรถขึ้นไป มันหันไก๋อยู่นะ ตี้มันขึ้นนี่เนาะ เอาฟังเสียงรถ เฮาสังเกตเสียงรถอะ อื้อ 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 นี่ ห่างเฮาไปจัดไก๋อะ โธ่ กว่าจะเถิงนี่เนาะ ต๋อนนั้นปอ 11 โมงละ ปอ 11 โมง เฮาว่า อู้ ต๋ายละ วันนี้ตึมปะร้าน ตึมปะหยังอีกอะ น้ำก็มีน้อย เลยไปปะใส่อันสวนกล้วยเขา หันกล้วยสุกหั้นสามสี่แก่นเนี่ย โอ้ เคียจัดยาวเหลือหั้นสามสี่แก่น ก็เลยอันไปหลู่แมงกิ๋น กล้วยเหียสามแก่นนะก่ะ จิบน้ำเหียกืน ขึ้นไป ไปเถิงอัน เถิงหั้น เถิงแยกตี้เจียงม่วนกับบ้านหลวงนี่ เที่ยง 5 นาที เที่ยง 5 นาทีเถิงหั้นนะ เป๋น 10 กิโล เออ อาบน้ำอาบหยังเรียบร้อย อาบน้ำเรียบร้อยแล้ว เฮาก็เลยอัน ชาร์จแบตหั้น ก็กะว่าจะไปเตียวแอ่วแถวอันหั้นสักกำ หื้อเขาชาร์จแบตหื้อเต๋มนี่เนาะ เพราะกั๋วลงไปลุ่มมันบ่มีตี้ชาร์จ ชาร์จแบตเขาก็เอาแบตเตอรี่นั่นนะ มันจะมีไฟแต่บนหั้น อ่ะ ชาร์จแบตแล้วสักกำ เดินหั้นเดินนี่มา โธ่ เป๋นห่วงตังหน้า กั๋วฝนจะตก กั๋วไปบ่เถิงนี่เลย มาหั้นเหรอ อ่ะ เดินลงไปแหมก่ะ ปะโธ่ กำลงก็ตึมมีตี้ขึ้น อีแม่ มันปวดน่องปวดหน้าแข้งแน่ เอา เออ ลงไป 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 เฮาว่า โอ้ นี่ถ้าเฮาอันเดินวันแรกนี่ถ้าต๋ายแน่อีเนาะ อันนี้เดินมา 10 กว่าวันแล้ว ร่างก๋ายอยู่ตั๋วพ่องนี่นะ แต่เดินลงมามันตึง พออันไปเถิงตางเปียงมันจะเวาไว้อะ ขานี่มันตึงเนี่ยเนาะ มันเยาลงมาน่ะ ใจ้ โต้ มาเถิงอันบ้าน มาเถิงบ้านวังยาว ไปพักตี้บ้านวังยาว ผู้ใหญ่เปิ้นต้อนฮับจะดี บ้านวังยาว อู้กั๋นกับผู้ใหญ่ อู้เปิ้นฟังว่าตางตะโหดแต๊เนาะ ผู้ใหญ่กว่าจะมาเถิงนี่ โอ้ อาจ๋ารย์ สู้เพ่มได้ ตางตี้จะไปมันผูกลูกบ้านหลวงไปอันปู๊นน่ะ 42 กิโลอี้นะ เน็ตอี้ เน็ตกวดตางเพ่ก่อนเนี่ย เขา กาดตางเพ่เฮาหิมต๋ายแล้วอย่างใดนี่เนาะ ถ้าอาจ๋ารย์บ่ไปตางเพ่ก็ไปตางเวียงสานี่ก็ได้ เวียงสานี่จะสบายหน้อย แต่อันเข้าตางมันจะไก๋หน้อยนะอี้ล่ะ เอ อย่างใดดี ตัดสินใจ๋บ่ได้ แจ้งมาเจ้าผู้ใหญ่เข้าไปหา ตางเวียงสาผมก็บ่แน่ใจ๋เหมือนกั๋นอาจ๋ารย์ ผู้ใหญ่ก็จุ เฮาก็ เอ๊ะ อันเฮาจะไปตางเนี่ย ไอ้กะ ไปตางบ้านหลวงนี่ พอแล้ว จะได้จั่งมาละ ก้อยไป บิณฑบาตเรียบร้อย ไปเถิงอันด่านตรวจบ้านพี่หลวงหั้นน่ะ ถ ตำรวจว่า อาจ๋ารย์จะไปไหน เอา จะไปเมืองน่าน มากี่ต๋นครับ ต๋นเดียว มีคนจ้วยก๋ำคว้าก็มี มาต๋นเดียว โอ้ อาจ๋ารย์ไปเพ่นได้ ตางหดมี บ้านคนมีตี้นี่ ข้าวมี น้ำมี อาจ๋ารย์ต้องพกข้าวไปนักๆ ครับ เอาข้าวไปตวย อย่างน้อยก็นอนสองคืนบ่าเอียะ บนดอยเอียะนะ แล้วก็น้ำแหม เฮาว่า เอ๊ะ ถ้าอย่างอี้นี่ ทำไหวก้าเอ๊ะเนาะ เอ๊ะ ว่า แล้วตำรวจว่า อาจ๋ารย์ ผมว่าถ้าอาจ๋ารย์จะไปนี่ขึ้นรถไปเต๊อะ เดี๋ยวจะมีรถมานี่ 8 โมงเกิ่ง เดี๋ยวกี่โมงล่ะ โอ้ 8 โมง 10 แล้วครับ แหมสัก 15 นาทีรถก็มาแล้วอี้นะ แล้วเฮาจะไปตันเนี่ย เฮาจะฉันข้าวอยู่ ถ้าตันก็ตัน บ่ตันก็แล้วไปหน่อยเนาะ บ่เป๋นหยังอาจ๋ารย์ ถ้าบ่ตันเดี๋ยวผมโบกรถหื้อว่ะ ก็นั่งฉันข้าวหั้นกับข้าวกับป๋า เออ โบกรถแสดงว่ากับข้าวตี้นี่ก็เอาไปตวยนะ ก็เลยอันฉันเรียบร้อยแล้วก็ข้าวตี้เหลือก็หื้อตำรวจเนี่ย ก๋ามันจะโบกรถหื้อเนาะ จอบมันดีๆ หน่อย เออ ไปเถิงตี้อัน พอฉันเสร็จเรียบร้อยก็ เอา ปอละ ผ้าแห้งแล้วก็ห่ม กั๋วว่าตังหน้าจะไก๋อี้นะ บอกหื้อตำรวจว่า ถ้าโบกรถขอเป๋นปิกอัพเน่อ อาจ๋ารย์ขอนั่งตังหลังจะผ่อตางมันจะยากปานใดเอกอะ เออ ก็โบกรถหื้อ โบกกั๋นแหละ ก็ โอ้ ฮู้จักกับตำรวจพอดี ว่าจะฝากอันตุ๊ลุงเปิ้นไปนั่งครับ เปิ้นไปลงแถวสองแควเนี่ย มันถามเฮาสักกำ เฮาจะลง เปิ้นจะลงแถวสองแควเนี่ย เฮาบ่ฮู้สองแคว สองแควมันอยู่ไหนเนาะ เออ เปิ้นจะลงแถวสองแควนี่ ปูนดอยมันได้ ก็นั่งขึ้นนั่งรถก็เตรียมพร้อมอะ ถ้ามันไหลลงใดก็ลงนั่นเองจ้ะ นั่งหลังหั้นผ่อไป โป๊ดโธ่ อี่แม่ ตึงอย่างตำรวจว่าแต๊ ถ้าตุ๊ลุงไปต๋ายแน่อี่ว่ะ เป๋นลมก๋างดอยแต๊นะ มันสำนึกกว่าตี้อันเชียงม่วนมาบ้านหลวงเนาะ เจ้า แม่นนะ มันขึ้น แต่บอกพอดอยเนาะ เชียงม่วนมาบ้านหลวง โอ้ ดอยเหมือนกั๋นนั่นน่ะ ดอย แต่ว่ามันยัง ก้านนี้ บ้านหลวงมานี่ บ้านหลวงมาหาหน้านี่ มาหาสองแควนั่นน่ะ เออ ไวสุดต๋าย จะตุ้มเจกวนนะ วันหน้าก่อยมาใหม่ เอาคนหาบเสบียงหื้อก่อนเอกอะ ถ้าเฮาบ่มีน้ำ มีอาหารนี่มันจะลำบากอี่แม่ กัง แล้วก็เปิ้นจะมีคนเมียงบ้านอย่างเอี้ย มันจะไปบิณฑบาตได้อะ น่ะ เอาปูนมา มาเถิงสองแคว มันลงสองแควก็เดินสองแคว กำนี้สบายแล้ว โอ้ เป๋นว่าจากสองแควมาก็ขึ้นลง ขึ้นลงจะหลายตี้อยู่อะ เจ้า ก็จะเถิงวังยาวอะ แต่วันนั้นกะวันนั้นเดินได้ 20 กว่าโลก็ ได้ออกก๋ำลัง ป้า เมืองน่านนี่กั้นอะ บ่หลับจะหลับเสร็จแล้ว ฮะ บ่หลับ เอารถมา เอารถมา เมื่อก่อนมันชื่อเมืองน่าน เออ นะ เนาะ เพราะว่าแต่ละอำเภอไปหากั๋นต้องขึ้นดอยเนาะ ครับ ขึ้นดอยไป ต้องเดินระยะ จะขนาดขับรถนี่นะ แต่ว่า 2 ชั่วโมงอะ แต่ว่าปะตุ๊เจ้า แต่ว่าปะตุ๊เจ้าอันลูกอีสานมา ยโสธร เปิ้นมานอนตี้พระธาตุแจ้แห้งนี่ แล้วเปิ้นก็ออกจากแจ้แห้งกี่โมง ผมไปปะเฮาตี้อัน ก่อนเฮาลุกวัดพรหมมินทร์มา มาปะเปิ้นตี้หน้าหั้นน่ะ วัดหยัง ตรงข้ามวัดพรหมมินทร์น่ะ วัดอยู่ซ้าย เฮาเลยมาหน่อยปะเปิ้น โอ้ เออ หมู่ว่าก้ำ ก้ำ เนาะ ปะอันเปิ้นเดินมา โอ้ เปิ้นมาเป๋น 20 ต๋นน่ะ โอ้ ตุ๊เจ้า 20 ต๋น ผ่อต๋นใดก็บ่มีต๋นขาวสักต๋น ดำเมี่ยม ว่าแสดงว่าเปิ้นเดินมาหลายวัน เปิ้นเดินมาหลายวัน อาจารย์จะไปที่ไหนครับ เนาะ ผมจะไปเชียงราย ไปทางไหนครับ ไปทางบ้านหลวงนี่ละ เฮากึ๊ดในใจ๋ เฮากึ๊ดในใจ๋ ใค่บอกเปิ้นนะ กั๋ว เฮาใค่บอกเปิ้นแล้วกั๋วเปิ้นว่าจะเหลียเอกอะ โอ้ อาจารย์ ผมผ่านมาแล้ว ทางลำบากมากเลย เปิ้นจะใค่หัวใส่เฮาเนาะ เฮาก็ อัน โอ้ ขอให้อาจารย์เดินทางโดยสวัสดิภาพนะครับ เอกอะเนาะ เฮากึ๊ดในใจ๋ว่า เจอแน่ เจอแน่อาจารย์นี่ แต่ว่าเปิ้นมาหลาย เปิ้นต้องมีเสบียง เปิ้นต้องมีคนต๋าม เล่มนี้เปิ้นอาจจะบ่เตียวข้ามก็ได้ เปิ้นอาจจะมีลูกน้องเปิ้นเอาข้ามก็ได้น่ะ แต่ว่าถ้าเปิ้นเตียวข้ามนี่ก็ อย่างน้อยก็ 3 วันบ่ 20 กว่าต๋น เฮาก็ยิ้มในใจ๋ เจอแน่ เออ เออ แล้วเฮาถามเปิ้นว่า เออ เปิ้นถามเฮาว่า แล้วจะไปแล้วกา โอ้ เอามาแล้วเนาะ เอาปั๋นปอนกา อ๋อ อ้าว พวกนั้นเขาก็ตั้งโต๊ะท่ากั๋นน่ะ สาธุ สาธุ ชัยยาสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สิริสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธาโยมป้อโยมแม่ ซึ่งหมายมีโยมแม่สมฤทธิ์ บรรณาเหลียง เป๋นเก๊าเป๋นประธาน พร้อมกับญาติกาวงศ์วานลูกหลานแห่งแม่เจ้าทุกท่านทุกคน ได้ร่วมบุญร่วมกุศลถวายปัจจัยสนับสนุนร่วมบุญกับโครงการธรรมยาตราเพื่อการศึกษา ซึ่งอาตมาภาพได้เดินธุดงค์ธรรมยาตราเพื่อการศึกษาจากจังหวัดลำปางตั้งแต่วันตี้ 19 มาฮอดมาเถิงบ้านเฮาในวันนี้ ศรัทธาท่านเจ้าได้ทราบข่าวจากตางสถานีวิทยุก็ดี ตางสื่อสารมวลชนต่างๆ ก็ดี ได้ร่วมบุญร่วมกุศลมาในคราวครั้งนี้ ตนตัวผู้ข้าบ่มีหยังจะมาฝากมาแบ่งมาปัน ก็ขอเอาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า คุณศีลธรรมกรรมฐาน คุณครูบาอาจารย์ของผู้ข้า ได้แผ่บารมีมาปกเกล้าเกศา ปกปักรักษายังเจ้ามูลศรัทธาทุกท่านทุกคน พร้อมกับญาติกาวงศ์วานลูกหลานแห่งท่านเจ้า หื้อได้อยู่ดีมีสุข พยาธิอาพาธเคราะห์เข็ญเวรภัยแม้นว่าเกิดขึ้นมีแล้วในตนในตั๋ว ความกังวลอันตรายตังหลายแม้เกิดขึ้นมีแล้วในจิตในใจ๋ศรัทธาท่านเจ้าและลูกหลานต้านเต้า ก็ขอโดยบุญนี้ขจัดปัดเป่าหื้อได้มลายหายไป หื้อได้กลิ้งกาดออกจากตนจากตั๋วศรัทธาท่านเจ้า เหมือนน้ำตี้กลิ้งกาดลงจากใบบัวใบบอน แม้นว่ามูลศรัทธาคุณโยมตังหลายปรารถนา จะอุทิศผลบุญตานนี้ไปหื้อเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา อินตาพรหมยมราช ครุฑนาคน้ำปรมัย ไอ้ส่วนญาติกาทั้งหมดทั้งมวลตี้ล่วงลับมรณาไปสู่ปรโลกไปนา ขอเขาเจ้าตังหลาย ได้มาฮับมารองเอาบุญกุศลนี้ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดนิรปาน เมื่อต้านตังหลายไปสู่ยังตี้สุขสำราญแล้ว ก็ขอหื้อได้ปิ๊กมาไหว้มาปัตตาอนุโมทนา ปกปักฮักษายังเจ้ามูลศรัทธาผู้เป๋นเจ้าของแห่งบุญตานในวันนี้ หื้อเขาเจ้าตังหลายอยู่ดีมีสุข หิปันมาหาปันใด เขาเจ้าตังหลายจะเดินทางขึ้นเหนือล่องใต้ ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ชยสิทธิธนังลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต อายุ วัณโณ สุขัง พะลัง ไปกิ๋นเลี้ยงแล้วก็ลวดไปแห่อยู่ก่ะ ไปก่อ ไปเจอเปิ้นก่อ จะกลับมายากกับเข้าวันพูกเจ้า เปิ้นจะออกกรรมเจ้า อ๋อ เปิ้นเข้ากรรมไหน เปิ้นเยียะหยังนะ เปิ้นบวชใหม่เจ้า อ๋อ อ๋อ เปิ้นบวชหลายตี้เนาะ เปิ้นโครงก๋านหยังฮะ บวชช่วงนี้ อ๋อ เปิ้น บวชหมู่บ้านเนี่ย เอาบวชเอาไว้ในวัด ตี้อัน บ้านเสนียนก็บวชหอ วันก่อนหอ เออ ดี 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 บวชกั๋นช่วงนี้เนาะ วัดขาดพระ ถ้าจะบอกอัน วัดขาดพระ ฝากแม่โยมไว้นี่นะเจ้า เจ้า เจ้า ถ้าจะบอก โจก พวก นั่งมาตะกี้หั้นก็มีโจกมีลาภ นั่งมาตะกี้น่ะ เออ นั่งทับมาหั้นมีโจก เออ นั่น นั่งหลังข้าง นั่งข้างนี้ก็มี นั่งก้นกับนั่งมาตะกี้ ว่ากิ๋นลาบเพียจังเด้อ หม้อเปิ้นโต๊ะจีน อ๋อ บ่มีลาบนี่เนาะ อ๋อ สีตังเจ้า หมู่อัน เปิ้นบริษัทฮับซื้อยางเนี่ยเจ้า อ๋อ เปิ้นเจิญไป ดีก่ะ ดีก่ะ สัมมนาคุณ สัมมนาเรื่องนี้ ปิด ช่วงนี้ก็ปิดนายางตวย เออ ดีละ ดีละ เดี๋ยวจะแวะเนาะ เจ้า เดี๋ยวนิมนต์ไปเลยนะเจ้า เอ๊ะ มายังไงนี่ ฮู้เนาะ สีตัง ขอบคุณไหนแม่นะ เดี๋ยวจะไปก่อนนะ จะไป โอกาสตังหน้าตึงมีโอกาสก็มา มาได้เอารถเอาลามา มีของ ตวยหาเจ้าหนี้ง่ายหน่อยกำนี้นะ เอ้ย บ้านอะหยังก็ เปิ้นว่าบ้านอะหยังก็ น้ำเขียว เออ น้ำเขียว น้ำเขียว นาน้ำเขียว นาไม่เขียว นาบ่เขียว นาไม่เขียว นาเหลือง อ๋อ ตลก โอ้ย ก็ไปรับ น้ำเขียว แต่เหมือนกันนะ ขอ เจ้าเดินทาง เดินทางปลอดภัยเน้อ สาธุอีแม่ สาธุ เอามาส้มย้ายใส่ถุงเลย ศรัทธาญาติโยมเรียบร้อยแล้วเนาะ ได้มาอู้มาจ๋ากับศรัทธาญาติโยม โยมแม่โยมป้อตังหลาย อันนี้จะกด ลองกดเข้ามาแหมกำกั๋น เอา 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 กดไปเลย กดจะได้กับบัตร อีแม่บันทึกไว้ก่ะ อีแม่